మీకు పాము కుబుసాన్ని చూపిస్తాను చూడండి. హాయ్ ఫ్రెండ్స్, ఇది మా ఇంటి దగ్గర చుట్టూ ఉన్న ప్రహారీ గోడ దగ్గర ఇది త్రాచుపాము కుబుసం విడిచిపెట్టింది. ఇది చూసి నాకు షాకింగ్గానే ఉంది. ఎందుకంటే ఈవినింగ్ నైట్ టైం ఒక్కొక్కసారి డిమ్ లైట్లో వాక్ చేస్తూ ఉంటాం. ఆ టైంలో ఇలాంటివి సీన్స్ చూసినప్పుడు మాకు చాలా భయం వేస్తుంది. ఇది త్రాచుపాము కుబుసం చూడండి ఫ్రెండ్స్, మీరంతా చూస్తారని పెడుతున్నాను ఆన్లైన్.